นี่คือภาพของปราสาทผึ้งนะพี่น้อง ปราสาทผึ้ง ประดับประดาใส่เกวียนได้ นี่เกวียนได้ นี่เกวียนได้ประดับประดา แต่ว่าทางใต้ก็เป็นล้อรถได้ นี่ล้อรถมอเตอร์ไซค์ได้ แต่เป็นเกวียนนะ นี่แหละคือปราสาทผึ้ง อยู่จังหวัดสกลนคร หรือว่าสารกลาง สารกลางนี่ เขาเจ้าประดับประดาใส่เกวียนได้ ตอนแลงใกล้ค่ำ วันนี้ภาพนะครับ มาชมเอาภาพบรรยากาศปราสาทผึ้งมาให้เบิ่งแล้วนี่ ปราสาทผึ้ง ในงานแห่ปราสาทผึ้งประจำปีของจังหวัดสกลนครแหละ เขาเจ้ากำลังประดับประดานะ นี่คือภาพบรรยากาศปราสาทผึ้ง นี่คือปราสาทผึ้ง ปราสาทสวยงามเลยนะ งานประจำปีของจังหวัดสกลนครแหละ ภาพบรรยากาศผสมกับภาพบรรยากาศในงานมาให้เบิ่ง เขาเจ้าก็ต้องประดับประดายังบ่แล้วได้มื้อนี้ มื้อนี้วันที่ 3 วันที่ 3 มื้อนี้ เขาเจ้ามาประดับประดา ดอกไม้งาม ดอกไม้งาม ดอกไม้ก็คือแต่ละคัก ดอกไม้ก็คืองามแต่ละ ดอกไม้ก็งามคักแท้ อันดอกบัวหมากบัวก็คือแท้นี่ นี่คือภาพบรรยากาศในงาน ดอกบัวก็งามแท้พี่น้องเอ้ยนี่ ดอกบัวงาม ดอกบัวงาม นี่คือภาพบรรยากาศของในงานเขาเจ้าประดับประดา นี่ก็คือเป็นต้นผึ้ง ต้นผึ้งในงานแห่ปราสาทผึ้งประจำปี อยู่สารกลางนี่ พี่น้อง อยู่สารกลางนี่ นี่ในสารกลางนะ นี่ก็คือแท้ๆ กับปราสาทผึ้งเขาเจ้าให้คือกัน นี่ก็น้อยๆ นะ ต้นผึ้งนะ นี่เจ้าเฮ็ดคักก็คือแท้ๆ นี่ภาพบรรยากาศในงานแห่ปราสาทผึ้ง เขาเจ้ามาติด มาตั้งไว้บริเวณสารกลางเด้อ นี่แหละคือสารกลางจังหวัดสกลนครนะ หม่องนี้ ดอกไม้สวยงามคัก ดอกไม้คัก คือเขาเจ้ากำลังประดับประดาเลย กำลังบ่แล้ว บ่แล้ว ประดับประดายังบ่แล้ว นี่ดอกไม้เขาเจ้าเฮ็ดคือ ทีมงานจักบ้านใด ต้องไปถามเขาเจ้า ประดับประดายังบ่แล้ว ยังบ่แล้ว นี่ภาพบรรยากาศในงาน ดอกไม้งามคัก เขาเจ้าเฮ็ดคือแต่ละ